ยายบุญน่ะผูกงัวแล้วพี่น้องจ๋า เพราะว่าตอนนี้นะ 5 โมงครึ่งแล้ว ไล่งัวเข้าคอกเข้าลักเรียบร้อย นี่แหละบ่อนผูกงัว เริ่มค่ำแล้ว แต่ว่าก็ยังแดดอยู่เด้พี่น้อง สวัสดีท่านผู้ชม สบายดี สบายดียามแลงพี่น้องจ๋า บรรยากาศ แดดแห้งแล้ง มื้อนี้เดี๋ยวสิพามาเบิ่งบริษัทรับเหมาก่อสร้าง ทำกำแพงบ้านให้ยายลุน เพิ่นจ้างเขาเจ้ามาเฮ็ด 2 มื้อแล้วยังบ่แล้ว พู้น คนงานเขาเจ้าสี่คน สิเฮ็ดสุดแดนเลยเด้พี่น้อง พู้น ตั้งแต่ประตูเนาะ พู้น ตัดไปนี่เนาะ มื้อวานเขาเจ้ากะเน่งเชือก ปรับระดับ ปรับพื้นที่ พอดีตรงอันนี้พอดีเด้ เข้าฮั้วพอดี เข้าคอกงัวพอดีนี่ เพราะฉะนั้นคอกงัวนี่ล้ำเขตยายลุนนะจ๊ะ ดินกะดินแห้งๆ แข็งๆ ขุดว่าซั่น ใส่เครื่องเจาะ บ่ฮู้จักมื้อสิแล้ว ยายลุนเฮ็ดกำแพงบ้านกั้นไว้แล้วบ่ให้ผ่านบ่ให้เที่ยว บ่าวหมีก็เฮ็ดกำแพงคือกันเนาะ สิบ่ให้ยายลุนเที่ยวเฮือน บ่ให้ยายลุนผ่าน เออ ผู้ใดอยากใช้ก็ห้ามผ่าน ที่ของใครที่ของมัน บ่แม่นข้อยสิได้ย้ายคอกงัวหนีบ่ยายลุน เออ ไปได้ก็ไปโลดเฮ้ย ยายลุนไล่ที่เด้พี่น้อง คอกงัวนี่เพิ่นให้รื้อออก นี่ ต้นมะกะทันนี่มันอยู่ตรงแดนเนี่ย เพิ่นสิตัดถิ่มนะจ๊ะ นี่คอกงัวเนี่ยมันล้ำเส้น ยายลุนไล่ที่แล้วนะจ๊ะ ทำกำแพงบ้านแล้ว จะกั้นที่ของใครที่ของมัน แท้จริงเขาเจ้ามีเครื่องเจาะเด้ แต่ว่าเจาะแล้วมันก็บ่ได้แบบ ก็ต้องได้ขุดเครื่องเจาะพุ้นนะ ช่วงนี้ก็มีแต่ก่อสร้าง สร้างจนบ่ว่างพี่น้อง บ่ว่าจะเป็นทีมใด บ่ว่าง เสาปูน เสาปูนจักต้นยายลุน หลายอยู่เด้นี่ พู้น ก็คือเฮ็ดจนสุด เพราะฉะนั้นทางตรงนั้นน่ะ ทางตรงนั้นนั้นบ่แม่นที่ของยายลุนเด้ เพิ่นก็ต้องได้ตรงฮั้วพอดีเนาะ เพิ่นก็สิได้ไปเฮ็ดทางเข้าบ้านเพิ่นทางพุ้น ประตูบ้านทางนั้น ปาด แท้จริงเนี่ยใส่เครื่องเจาะ ใส่เครื่องเจาะแล้วต้องมาขุดอีก จังซี่แหละฝนบ่ตก ดินแห้ง ดินบัด ดินบักหินบัดทีนี้ ซั่นแหละมันบ่ได้แบบเด้ เขาเจ้าต้องวัดระดับแบบความต่ำความสูงเนาะ แล้วก็สิเทปูนลงไป เทปูนรองพื้นไป แล้วก็จั่งสิได้ตั้งเสา แล้วก็เทปูนอีกรอบ ก็เลิกพอสมควรอยู่ ดินแห้งๆ ซะ นี่เครื่องเจาะ ถึงสิใช้เครื่องเจาะ แต่ว่าก็ต้องขุดให้มันเป็นสี่เหลี่ยมเนาะ เครื่องเจาะมันเป็นวงกลม ทางนั้นเขาเจ้าก็เทปูนลงไป เขาเจ้าต้องจับระดับปรับน้ำเที่ยงพร้อมเด้ ต้องเป๊ะความต่ำความสูง บ่แม่นเฮ็ดตามหน้าดินเด้ ปรับระดับ พุ้นแหละนี่ อันที่ก็ตรงนี้แหละ มันบ่แม่นฮอดพี้เนาะ มันตรงนี่ ตรงเสาอะ เห็นบ่ ประตูบ้านเพิ่นก็เลยไปเจาะทางพุ้น เทปูนลงไป ปรับระดับพื้นดิน หน้าดิน แล้วก็จั่งตั้งเสาเนาะ อันนี้แค่ความห่างแค่บ่แม่นเมตรหนึ่งบ่ เมตรหนึ่งหรือเมตรกว่าๆ หน่อยๆ นี่แหละ ก็ถือว่าถี่พอสมควร ก็สิกั้นเป็นที่ของไผที่ของมันแล้ว อันนี้เพิ่นก็จ้างสร้างบริษัทรับเหมาพุ้นเด้ แต่บ่ฮู้ว่าราคาเท่าใดเนาะ เสานี่ก็สิเบิดหลายต้นอยู่ พุ้นคุณยายมาแล้ว คุณยายมาแต่สวนอำมาลา คุณยาย เบิ่งแหน่ เขาเฮ็ดกำแพงบ้านกั้นไว้แล้วนี่ เขาสิไล่หนีแล้วเด้ โอ้ เขาบ่ให้ผ่านทางเขาแล้ว ถ้าคุณยายเข้าสวนก็พุ้นละ ย่างผ่านไปทางนั้น ตัดเอาผักขาเมือให้อีหลอย สิปลูกผักขา อีหลอยเฮ็ดไว้ให้มันมาบ่งซะก่อน นี่ก็ใส่ประตูเหล็กแล้วนี่ เฮ็ดกำแพงบ้านแล้วก็ใส่ประตูเหล็ก หลายคนว่ามันคือเอียง มันคือเสียง แท้จริงนะ เถียงนาเพิ่นน่ะ เพิ่นมาปลูกเถียงนาก่อนเนาะ แล้วเพิ่งสิมาวัดที่น่ะนำหลัง มันก็เลยเอียงไปจั่งซั้น คนที่แบ่งที่ก็จะเป็นลุงเลิน ขุดนี่ 2 มื้อแล้วเด้ 2 มื้อยังบ่ได้สุด ทางนี้ยังบ่ทันได้ขุดเนาะ กว่าสิแล้วก็สิหลายมื้ออยู่ มันยากขั้นตอนการขุดนี่แหละ เพราะว่ามันดินแข็ง ดินหมากหิน ดินหมากหิน พวกเขาเจ้ามาถมนี่ล่ะ นี่ มาถม ขุดกว่าสิได้หลุมหนึ่ง แต่ว่าเขาเจ้าก็เฮ็ดจนค่ำพุ้นเด้ จนมืดแล้วเขาเจ้าก็กลับ แต่ว่าเป็นหมู่บ้านใกล้ๆ กันนี่ล่ะ แต่บ่แม่นคนในหมู่บ้านเด้ ต่อไปก็จะกั้นที่ของใครที่ของมัน เออ หลายคู่หลายคนก็ว่า มีปัญหากัน ทะเลาะกัน ไม่ถูกกันพะนะ มันแม่นอยู่บ่ บ่แม่นดอกจ้า ก็เว้าไปซะละเนาะ อ้อมไว้ คันมีปัญหากันน่ะ เขาบ่อยู่นำกันดอกพี่น้อง ก็สิต่างคนต่างอยู่ ต่างคนต่างกิน ต่างคนต่างใช้ชีวิตของแต่ละคน อันนี้เขาอยู่นำกัน กินนำกัน ใช้นำกันเนาะ สาเหตุที่เพิ่นเฮ็ดฮั้ว เพราะว่าเหมือนสาวลอย เหมือนอำมาลานี่ เขาที่ของไผที่ของมัน เวลาปลูกก็ปลูกแบบของไผของมัน สบายใจแบบนี้ ปลูกบ่มีฮั้ว ฮั้วก็ ของยายรุ่นน่ะ ลาวก็เป็นคนหนึ่งที่มักปลูก ลาวปลูกทุกอย่าง ปลูกหลายอย่างเนาะ ในสวนเพิ่นข้างบ้านนั่น และทีนี้มื้อปลูกอ้อยน่ะก็ หั้นก็ปลูกแล้วตอนแลงค่ำมา เพราะว่างัวเข้าไปกินอ้อยเพิ่นจนเบิด งัวก็บ่แม่นงัวเจ้าของดอก งัวในหมู่บ้านนี่ล่ะ เข้ามาสี่ห้าโต เขาเจ้าบ่ได้ผูก มันมาอยู่ซุมื้อเนาะ แท้จริงน่ะ ยายรุ่นลาวก็ปรึกษากับบ่าวหมีอยู่ว่า สิเฮ็ดจั่งใดดี เพราะว่าบ้านมันก็มีฮั้วรอบอยู่ แต่ว่าหน้าประตูเพิ่นนี่ เพิ่นก็ใส่กะปิดอยู่ แต่ปัญหาก็คือทางเข้าบ้านบ่าวหมีน่ะ มันบ่มีประตูปิดเนาะ มันมีฮั้ว แต่ว่าบ่มีประตูปิดทางเข้าเนาะ บ่าวหมีบ่ได้เฮ็ด เพิ่นว่าคันบ่าวหมีบ่เฮ็ดแล้ว เพิ่นสิเฮ็ดเอง เพิ่นก็สิล้อมของเพิ่นเอง แล้วอยากปลูกหยังก็ปลูก เรื่องของเรื่องก็งัวเข้าไปกินของปลูกเพิ่นนั่นล่ะ แท้จริงของบ่าวหมีก็ว่าอยากเฮ็ดอยู่ แต่ว่า ก็คือ คันสิเฮ็ดก็คือสิเฮ็ดปิดเบิดเลย บางทีก็บ่าวหมีอาจสิเฮ็ดกำแพงปิดบ้านไปเลย จั่งซี้นะเนาะ คันเฮ็ดละคือ อยากเฮ็ดดีเลยอะ ก็เลยยังบ่ทันอยากเฮ็ดตอนนี้เนาะ เพิ่นก็เลยเฮ็ดก่อน แท้จริงก็ปรึกษากันมาแหละ เรื่องของเรื่องก็เรื่องปลูกเรื่องหยังนี่แหละ บ่ได้มีปัญหากันทะเลาะกันดอก อันที่เห็นเว้าก็คือเว้าหยอกเว้าเล่นกันเนาะ เอื้อยน้องอยู่นำกันนี่ก็อยู่นำกัน กินนำกัน ใช้นำกันเนาะ คันลาวเฮ็ดฮั้ว ลาวอยากปลูกหยังก็ปลูกบัดนี้ ต่างคนต่างมักปลูก แต่ว่าเพิ่นก็สิเฮ็ดประตูทางเข้าทางใดเนี่ย บ่ข้างๆ นี่นะ นี่ อันนี้เพิ่นก็สิเฮ็ดประตูนี่ เพิ่นใส่วางหลักไว้แล้วก็เข้าออก งัวก็ยังสิปล่อยผ่านไปผ่านมาอยู่นี่ล่ะเนาะ แต่ส่วนคอกงัวที่มันล้ำมาก็บ่ได้เฮ็ดดอก เพิ่นก็สิเฮ็ดแต่แค่นี้ก่อน เพราะว่าทางนั้นมันมีฮั้วอยู่เนาะ มันก็บ่สามารถผ่านได้ เพราะนี่คอกงัวมันเฮ็ดมาก่อนหลายสิบปีแล้วเนาะ แต่ว่าต้นทันต้นนี้มันตรงหลักพอดี เพิ่นก็เลยสิตัดออกเนาะ ให้เขาเจ้าตัดมื้ออื่น มันตรงเฮ็ดหลักพอดีเด้ มันผ่านเหง้ามันพอดี สุดท้ายต้นกะทันต้นนี้ในตำนาน ก็สิตัดถิ่มแล้วพี่น้อง ยามเป็นหมากกะดกดก ก็สิบ่มีฮ่มเนาะ ทุกอย่างมันก็เปลี่ยนไป เปลี่ยนแปลงไปตามกาลเวลา หลายคนก็สิเข้าใจ หลายคนก็บ่เข้าใจ คิดว่ามีปัญหากัน ทะเลาะกัน เรื่องนั่นเรื่องนี้ เวลาปลูกก็ปลูกพื้นที่ของใครของมันเนาะ แต่ของยายรุ่นนี่ก็ยังสิกวมที่ของยายบุญอยู่ ก็ยังปลูกยังหยังบ่ได้อันนี้ เพิ่นก็บ่ได้ล้อมแต่ที่เพิ่นดอก แค่ล้อมบ่ให้งัวผ่านเฉยๆ เนาะ มันมีงัวอยู่เจ้าหนึ่งที่บ่ยอมผูก กลางคืนก็ปล่อยมาหากินของชาวบ้าน เข้ามาซุมื้อ บางทีก็ตี 2 ตี 3 ก็ลุกมาไล่งัว ต้นไม้บ่าวหมีนะบ่ได้ยัง ข้างบ้านน่ะ กินเหียนแกกแซกอยู่ มันเข้าสวนน่ะก็มื้อหนึ่ง เพิ่นลืมปิดฮั้วแล้วมันเข้าสวนฝั่งในพุ้น มีงัวเจ้าเดียวแหละที่บ่ยอมผูกเนาะ เจ้าอื่นน่ะค่ำมาเขาเจ้าก็ไล่งัวเข้าคอกเข้าหลักเบิด นี่แหละ สาเหตุที่ทำกำแพงบ้านเนาะ คันบ่าวหมีอันเฮ็ดปิดไว้ตรงนั้น เพิ่นก็บ่ได้เฮ็ดดอก พอดีบ่าวหมีก็ยังบ่ทันได้เฮ็ดตอนนี้เนาะ มันก็หลายอย่าง เพิ่นก็เลยตัดสินใจเฮ็ดปิดก่อน เพราะลาวปลูกหลายอย่างในสวนลาวน่ะเนาะ ลาวเป็นคนที่มักปลูกขาย ปลูกผัก ปลูกนั่นปลูกนี่ หลายคนก็บ่เข้าใจเนาะ ค่ำแล้วเด้พี่น้อง เขาเจ้าก็ยังบ่ได้เลิกงาน ตอนนี้จะ 6 โมงแล้ว 5 โมง 40 แล้ว แต่ว่าเพิ่นก็สิบ่ได้เฮ็ดกำแพงปูนดอก เพิ่นใส่เสาปูน แต่ว่าเพิ่นสิอ้อมตะนาง อ้อมตะข่ายอะ คือบ้านอำมาลาล่ะ เพิ่นก็เลยเฮ็ดแบบอ้อมตรงที่เพิ่นพอดีเนาะ ฝั่งนี้ แต่ว่าฝั่งนั้นก็ปล่อยโล่งแบบนั้นเลย ก็ยังเป็นสวนคือเก่า เริ่มค่ำเริ่มมืดแล้วพี่น้องจ๋า ตะเว็นกำลังตกดิน มาฮอดนี้บ่าวหมีก็สิขอเก็บภาพบรรยากาศไว้เพียงเท่านี้ ขอบคุณทุกกำลังใจ ไปแล้วท่านผู้ชม สบายดี